하느님께서는 모든 것이 제때에 알맞게 맞아 들어가도록 만드셨더라 라는 구절이 있습니다. 시와 삶의 이야기 시작합니다. 꽃. 김춘수. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 나의 이 빛깔과 향기에 알맞는 누가 나의 이름을 불러다오. 그에게로 가서 나도 그의 꽃이 되고 싶다. 우리들은 모두 무엇이 되고 싶다. 너는 나에게, 나는 너에게 잊혀지지 않는 하나의 몸짓이 되고 싶다. 늘 이렇게 맑은 기분이었으면 좋겠다. 아침에 일어나서 한참 동안 내가 환자인 것을 느끼지 못한다는 게 고맙기도 하고 신기하기도 하고 또 환자가 아닌 듯 착각을 하게 해주어서 더욱 고마운 아침. 거기다 기다리던 새봄이 바로 곁에 와서 아는 체를 하는데 얼마나 반가운지. 꽃밭엔 튤립이 뾰족한 두 손을 벌리고 솟아나오고 할미꽃 새움도 병아리 같은 털로 감싸듯 나와 떨고 있다. 내일은 일일이 찾아보고 인사도 하고 사진도 찍어주고 영양제라도 나누어 주어야겠다. 조금 힘 떨어진다고 무심하게 지나온 것이 너무 미안하다. 산수유는 어떨까? 벌써 5m 노란 꽃잎을 드러내지는 않았겠지. 이렇게 새봄은 내 곁으로 속삭이듯 다가오는데 손자 아이는 떠나야 한단다. 삶이란 또 이렇게 위로의 방법을 바꿔가면서 달래주기도 하나 싶다. 그동안 코로나 때문에 온라인 수업으로 한 학기를 할아버지 곁에서 보냈는데 이제는 출석 수업이라 가야 한다고. 다행히 가까운 일본이라 한결 마음은 가볍지만 쉽게 마음을 놓긴 힘들다. 하기사 요즘 같은 컨디션이면 주말이면 후딱 다녀올 수도 있을 것 같다. 세월의 흐름을 이렇게라도 느낄 수 있고 즐길 수 있게 해주심에 감사드려야지 무엇을 더 바랄까. 시편 24편. 시편 다윗. 주님 것이라네. 세상과 그 안에 가득 찬 것들, 누리와 그 안에 사는 것들. 그분께서 물 위에 그것을 세우시고 강 위에 그것을 굳히신 까닭일세. 누가 주님의 산에 오를 수 있으랴? 누가 그분의 거룩한 곳에 설 수 있으랴?
손이 깨끗하고 마음이 결백하니 옳지 않은 것에 정신을 쏟지 않느니 거짓으로 맹세하지 않느니라네. 그는 주님께 복을 받고 자기 구원의 하느님께 의로움을 인정받으리라. 이들이 그분을 찾는 이들의 세대, 그분 얼굴을 찾는 이들의 세대 야곱이라네. 셀라. 성문들아 머리를 들어라. 오랜 문들아 일어서라. 영광의 임금님께서 들어가신다. 누가 영광의 임금이신가? 힘세고 용맹하신 주님, 싸움에 용맹하신 주님이시다. 성문들아 머리를 들어라. 오랜 문들아 일어서라. 영광의 임금님께서 들어가신다. 누가 영광의 임금이신가? 만군의 주님, 그분께서 영광의 임금이시다. 셀라. 함께한 시간 행복했습니다. 고맙습니다.